여러분, 이 가방은 제가 바다에 갈 때 드는 가방입니다. 오늘 이 가방을 왜 보여주냐고요? 못하는데 강릉가요. 이거 금지. 일단 아침은 스타벅스 네. 드라이브스루를 할 예정이에요. 치아바타동. 바베큐 치킨 치아바타 한 종류 판매하고 있습니다. 아, 네, 그걸로 해가지고 3개로 주문할게요. 이렇게 할게요. 네, 감사합니다. 네, 감사합니다. 커피에 빨대? 내가 하나만 주셔. 좀 나는 빨대 안 써요. 갑자기 튀어나와. 어디서 나온 거야? 저기서 하나만 감탄 주셨네? 저는 집에 있는 샌드위치를 들고 왔어요. 나는 이런 드라이브도 너무 재밌어. 이런 거 보면 이는 확실해. 13도가 나오네. 너무 좋아요. 그러니까 거의 에어컨 수준. 그래서 바다를 보고 바다에 앉아 근처에서 해산물로 점심을 먹고, 그리고 강릉이 또 커피가 유명하기 때문에 커피를 마시고, 그리고 돌아오는 길엔 대관령 양떼 목장에서 저녁은 역시 지금 해냈어. 전략이 맞았어. 근데 그 다음날 이제 큰 회의에 들어갔는데 제가 냈던 어떤 마케팅 아이디어가 무참히 또 깨지기도 합니다. 제가 옳다고 믿었던 공부하면서 가는 강릉. 떨어지는 그런 아이디어. 그러면서 10년 뒤를 제가 위해. 조금 보는 Yes. 것에 대한 각도를 바꾼다든지 나는 못 최소. 봤는데 저 친구는 또 새로운 해석을 들고 오는 것 같았어요. 안녕 분장방. 저는 굉장히 막 잘한다. 안녕. 들어가 보니까 잘하는 친구들이 너무 많아요. 그때 진짜 많이 했던 고민 중에 하나가 나는 어떤 사람이고 싶은가? 네. 근데 그 얘기할 때 어린 왕자에 보면은 어린 왕자가 여우가 맨날 똑같은 시간에 오면은 나는 어느 날부터는 너가 오길 기다릴 거야 라는 내용이 있었는데, 나는 같이 함께 시간을 보내는 사람이 나의 존재를 기다려주는 그런 사람이 되고 싶다는 게 회사 입사할 때 생각한 것 중에 하나였거든요. 예를 들어 이제 그러니까 수임이 없으면은 회의 시작 못한다? 그런 거. 그런 사람, 그러니까 필요한 사람. 싫어하는 애가 내가 없어서 곤란한 거. 내가 없으면 회의가 안 되니까 아파서라도 출근을 해야 되는 거였으면 좋겠다. 아, 입사 당시에는 그게 꿈이셨군요. 네, 그게 현실 아닌가요? 저요, 예, 그쵸. 꿈을 이뤘습니다. 네, 그런 꿈은 생각보다 빨리 이루어지네요. 드림 컴트루. 이게 엄청 좋아지기 시작했어, 역시. 10분 뒤에 도착! 쉬가 마려워요. 운전 중. 안전제. 바다 냄새. 맛있어야 할 텐데. 또 잡았어. 오, 뭐야? 얘는 방생 아니야. 적절히 컸어. 해단밥은 밥 넣고 초장 넣고 비벼 드시면 됩니다. 네. 참기름도 있고요. 네. 잘 먹겠습니다. 우와. 우와, 물 진짜 깨끗해. 오예. 오예.
아니 발을 찍고 싶은데 발이 물 파묻혀. 가만히 있어도 발이 얼마나 파묻힐 수 있는지에 대해 조사드리겠습니다. 심 교수님 한마디 해주시죠. 자연의 위대함을 몸으로 느낄 수 있는 좋은 기회라고 생각합니다. 벌써 발목까지 잠긴 현장을 목격할 수 있었습니다. 현재까지의 진척도는 어떠신가요? 이 물이 저를 이렇게 지나갈 때 이 순간에 조금씩 빠집니다. 밀도의 차이겠죠? 과연 이것은 제가 내려가는 걸까요? 아니면 에너지일까요? 에너지. 이상으로 모래캐스터 이승민이었습니다. 저항해. 따라라라라 이거다. 날 좋아 안나요. 근데 또 왕건들이 저렇게 앞에서 부서진다고. 커피 먹고 양손 가자. 한방울. 나이스. 나이스가 끝내줘. 과연 대관령은 얼마나 시원할 것인가. 비추가 주목됩니다. 이렇게 했는데 되게 시원하네. 자, 대략 버스가 10분 간격이에요. 3분만 걸어가시겠습니다. 네. 매표를 하는데 저희 보고 위에 올라가서 따가울 거라고. 바람이 매우 세게 불어서 저희가 날아가기도 한다고 하더라고요. 네. 그래서 대관령에서 시작해서 집으로 갈 수도 있다고 하던데 날라가지고 집에 갈 수 그래도 가겠냐 해서 집 빨리 가면 좋죠. 네. 저희는 삼양목장 브랜드 마케팅 전시회에 왔습니다. 와 동해 전망대 두 곳에서 정차합니다. 신기하게 생겼어. 봐봐. 꼼꼼하게 하시네. 거의 벌초 하시는. 우리 아들이 여러분들 앞을 이동할 건데요. 앞에 지나갈 때 반갑게 인사 한번 해보도록 하겠습니다. Suntan, sunscreen, strawberry ice cream, midsummer's daydream, sipping in between long days, warm nights, gliding like light kites, sapphire clear skies, whipped cream, cherry pies. Ooh, every year right around June 21st. 근데 여기 먹는 애들은 노란하게 먹네. Diving head first, everything's coming up roses. Peachy, I feel like the world is finally swaying in the sunshine. 아이고, 잠깐만요. 네. 아, 아까 그 현란한 네. 입 놀림으로. 네, 맞아요. 바로 이겁니다. 뜨거워. 절로 갑니다. 아니야, 얘네는 아. 커. 얘네는 너무 커. 셀럽이에요. 지금
지금 얘네는 지금 엄청 폭발적인 반응이에요 지금. 너무 커서 조금 무섭습니다. 와! 와! 손 먹는 거 아니야? 여기까지. 잠깐만 좀 휴식 시간이 필요한 것 같습니다. Blowing her through the wind as we're spinning. Watercolor world, it's all just beginning. Roses, peachy, I feel like the world is finally swaying in the sunshine. Oh my, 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 it's looking so fine, divine. Roses, peachy, I feel like the world is finally swaying in the sunshine. Oh my, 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 it's looking so fine, divine.